저기 연고 좀 더 갖다 주실래요? 네, 잠시만요. 아름쌤, 정말 헤어지신대요? 아름쌤이 아니라 은탁쌤이요. 은탁쌤이 궁금하던데요. 홍아, 너랑 리스크 때 좀더 당겨볼래? 예, 당기고 있습니다. 이건 뭐지? 이거 리버인데? 헤모펠이 리버 증상이었나봐요. 간에서 난 피가 다이아프를 못해성해서 흉곽으로 넘치고 있어요. 부서진 간도 흉곽으로 혼이신돼 있고요. 자리 바꿔요. 어서 나와! 제가 여기 있습니다. 해주세요. 잭슨. 택도 많이 주세요.